మనం ప్రాణం పెట్టి ప్రేమించిన మనిషి మనల్ని మోసం చేస్తున్నారన్న నిజాన్ని మన మనసు అసలు ఒప్పుకోదు. వాళ్ళు కావాలని మనల్ని దూరం పెడుతున్నా వాళ్ళ బాధలో ఉన్నారేమో, లేక మనమే ఏదో తప్పు చేశామేమో అని మనల్ని మనమే గట్టిగా హర్ట్ చేసుకుంటాం. మనుషులు మారారు, వాళ్ళు తేలిగ్గా వదిలేస్తున్నారు అన్న పచ్చి నిజాన్ని చూడలేక తీపి అబద్ధాలతో బ్రతుకుతాం. దీన్నే సైకాలజీలో కాగ్నిటివ్ డిసోనెన్స్ అంటారు. నిజం తెలిసినా కూడా మన నమ్మకాన్ని, మన ప్రేమను కాపాడుకోవడానికి మనల్ని మనమే మోసం చేసుకుంటాం. కానీ ఈ అబద్ధాల మధ్య బ్రతకడం వల్ల మన ఆత్మగౌరవం నెమ్మదిగా కూలిపోతుంది. వాళ్ళు మనల్ని సరిగ్గా చూసుకోవటం లేదు, అదే ఇక్కడున్న ఏకైక నిజం. దాన్ని ఎంత త్వరగా కొంటే అంత త్వరగా మనసుకు శాంతి దొరుకుతుంది. నేను నొప్పించే చోటు నుంచి ధైర్యంగా బయటికి రావాలి, ఎందుకంటే నిజం నుంచి పారిపోవటం బాధను ఇంకా పెంచుతుంది. ఈ కన్ఫ్యూజన్ నుంచి బయటకు వచ్చి రియాలిటీని యాక్సెప్ట్ చేయాలి అని సీరియస్ గా వర్క్ చేస్తున్న వాళ్ళకి విక్రమ్ ప్రెజెన్స్ వెబ్సైట్ లో ఎమోషనల్ హీలింగ్ రిసోర్సెస్ ఉన్నాయి. ఇవి మన ఆలోచనలో క్లారిటీ తీసుకురావడానికి సహాయపడతాయి. లింక్ బయోలో ఉంటుంది.